గొంతు నొప్పి గురించి కొన్ని సలహాలు ఇస్తూ ఉన్నారు ఆయుర్వేదిక్లో. వేడిగా ఉన్న చికెన్ సూప్ తాగాలి. మిరియాలు, దాల్చిన చెక్క, అల్లం వంటి వాటితో చేసిన టీ తాగితే మంచిది. మరిగించిన అల్లం రసాన్ని సేవించాలి. రోజులో వీలైనన్ని సార్లు పెరుగు తినాలి. గోరువెచ్చని నీటిలో నిమ్మరసం, తేనె కలిపి తాగాలి. ఓట్స్ను బాగా అరిగించి అందులో అరటిపండు కలిపి కూడా తీసుకోవచ్చు. ఇలాంటి సలహాలు ఇస్తూ ఉన్నారు. దీంట్లో ఎవరైనా మీరు ఇవి పాటించారా? దీనివల్ల రిజల్ట్ ఎలా ఉంటుంది? మరి ఎవరైనా డాక్టర్లు సలహా తీసుకున్నారా? దానివల్ల ఎలాంటి ప్రయోజనాలు ఉన్నాయి? ఇలాంటివి మీకు ఎవరైనా తెలిస్తే కామెంట్ రూపంలో తెలియజేయగలరు.